గొప్ప చికెన్ పకోడీ చేయాలంటే కొన్ని విధి విధానాలు ఉన్నాయి. అవన్నీ ఈ రెసిపీలో చాలా వివరంగా చెప్పాను. ముందుగా అరకిలో చికెన్ ముక్కలో ఓ నిమ్మకాయ రసం, కరివేపాకు తరుగు, గరం మసాలా, కారం, జీలకర్ర పొడి, ధనియాల పొడి, పసుపు, ఆకర్షణీయంగా కనిపించడానికి కొంచెం రెడ్ ఫుడ్ కలర్, గుడ్డు, అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా రుద్ది మసాలాలు పట్టించి కనీసం 2 గంటల పాటన ఫ్రిడ్జ్ లో వదిలేయండి. అప్పుడు ఫ్లేవర్స్ చికెన్ ముక్కల్లోకి ఇంకుతాయి. 2 గంటల తర్వాత 2 టేబుల్ స్పూన్ల బియ్యం పిండి, 3 టేబుల్ స్పూన్ల శనగపిండి వేసి తగినన్ని నీళ్లు చేర్చుకుంటూ తడిపొడిగా బిగుతుగా కలుపుకోవాలి, జారుగా కాదు. నూనెని బాగా మరగ కాచండి. ఇప్పుడు కలిపి ఉంచుకున్నటువంటి చికెన్ ని 3 భాగాలుగా విభజించండి. అందులో ఓ భాగాన్ని మరిగే నూనెలో వేసి మీడియం ఫ్లేమ్ మీద మాత్రమే ఎర్రగా లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ముందు వేపండి. కాస్త లైట్ గోల్డెన్ బ్రౌన్ కలర్ లోకి రాగానే పచ్చిమిర్చి చీలికలు, కరివేపాకు వేసి చికెన్ ని ఎర్రగా వేపి తీసుకోండి. అంతే, ఎముకల్ని కూడా సునాయాసంగా నమిలి తినగలిగేంత గొప్ప చికెన్ పకోడీ తయారు.